প্রিয় ভিউয়ার্স, আপনারা দেখছেন যে আমরা আরেকটি লাইভে যাচ্ছি আপনাদের জন্য। আপনারা দেখেন, সাথে থাকেন, সিলেটের magazine TV subscribe করেন। এবং আরেকটি বিষয়, আপনারা ভিডিওগুলো কপিরাইট করবেন না, কপিরাইট করা দণ্ডনীয় অপরাধ। আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিওগুলো শুধুমাত্র সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের জন্য আমরা করে থাকি। সেক্ষেত্রে আপনারা দেখেছেন অনেকেই কিন্তু আমাদের ভিডিওগুলো চুরি করছেন, এটা আমরা আইনত অপরাধ, আমরা আইনানুগ ব্যবস্থা গ্রহণ করব। আশা করি আপনারা এ থেকে বিরত থাকবেন। দাম হইল 52,000। 52,000। বাজারের অবস্থা কিতা ভাই সাহেব? বাজারের অবস্থা তো ভালো আছে, কিন্তু কাস্টমার তো দাম হুনি হুনি করলাম একবার, তারা তো দাম দর যেলা আছে ওলা। দাম কম করে তারা। গরু তো অত কষ্ট করি পালিয়া মনে করউক্কা, আপনারা এই অবস্থায় মনে করউক্কা, হুট করি যে গরু কমাইয়া বেশি নিব। এই দামে বেচা যার না? না। বিকছে নি আপনার গরু? বেচছি, আমরা দুইটা বেচছি। ইটা কত দাম হইছে যেটা আতাইরা? 43। ওজন কতখান হইব? 3 মনের উপরে। 3 মন হইব না এটা? 3 মন হইতো না। 3 মন হইতো না। 45 দাম হইছে না নি? 43। 43, বেচতা কত দে? আমরা তো খেয়াল 47, 48। 47, 48। যাই হোক, আসলে বাজারের অবস্থা ভালা নায়। যারা ব্যবসায়ী আছইন বা যারা গরু বেচতা আইছইন, তারা আসলে খুব কষ্ট আছে। ও, কো ফালাইনি, কো ফালাইনি। ও ভাই, দেখো মিকে। আমার ভাই দিতে দাম বেশি। Hello, hello, hello. ওই বেটা, ওগু তো কালকে রাত্রে আমি দেখছি, ওগু কিলা যে গেল, বুঝতাম পারলাম না আমি। বুঝছস নি? সপ্তাহ বন্ধ আছিল নি? খোলা আছিল, আমি সারিয়া দেখলাম, যে বললাম, ও বিদেশ কিলা গেল, বুঝতাম পারলাম না। আমি রাত্রে ফোন দিলাম, তোর ফোন দেখছি বিজি। এখন তো টানিয়া নিয়া দেখতে হইব, গ্যাস ভরিয়া কিতা অবস্থা, কোনোবা যায়নি না, এমনি গেল। যদি সিএনজি থাকে, কথা দিয়ে টানিয়া নিতে পারো, নিতে গিয়া যায়। পাম্পে। দেখ, এমনি পরিচিত করে পাইলে নি, আর না পাইলে আর কিতা বলা, তা হোক, কোনো ব্যবস্থা করতে হবে। মানুষ ছেড়ে দেবে। ওই, কত বিকছে, কত? ও বা, বিকছে নি? 90,000 বিকছে। 90,000 বিকছে, অনেক বড় গরু। বাজার সস্তা, পানির দামে গরু পাওয়া যায়। পানির দামে গরু মিলে। কত? 80,000 গেছে। 80,000 গেছে। এইটা কত গেছে ভাই? পানির দামে গরু বিকে দেখি। হ্যাঁ, পানির দামে গরু বিকে। পানির দামে বিকের ভাই। পানির দামে। দাম হইছে নি তা? দাম হইছে, দাম হইছে। কত হইছে দাম? 50 করি, বেচতা কত করি দে? শুনিনু পানির দামে বিকের দে, 50 হইলে তো তেলর দাম হই যায়। হ্যাঁ, জানি। বাজার, বিরাট বাজার চলের, কয়েক হাজার গরু হইব। ভাই, দিছইন। হ্যাঁ? দিছইন, আল্লাহ দিছইন। দিছইন নি? দাম হইছে নি বা? এটা আমার আছে। দাম হইছে নি? কত দাম হইছে? দাম হইছে 50, 55। 60 হইছে না নি? না, 60 হইছে না। 60 হয় না নি? যাই। তো 2.5 মন হইব না নি? 2.5 মন হইব নি? কত হইছে? 57, বেচতা কত? 65। যাই হোক, 70-65 দাম, 57 দাম ওর, হয়তো তারা বেচরা না, বা হয়তো কোনটা করেন না। যাই হোক, বাজারো প্রচুর মানুষ। দামু মন্দি গরু। কিতা বাজারর অবস্থা, লামাইল নি? ভালা আছে নি? বেচিছইন নি গরু? কটা? লাভ অইছে নি? ধুমধারাক্কা বাজার চলের, আপনারা দেখউক্কা। হ্যাঁ? পাকনা খাসি দাম অইছে নি? কত অইছে? দুইওটা নি? ওটা 48 দাম অইছে নি? বেচতা কত দে? 55 নি? বাজারর দাম নু বালা নায়। বেচতা পারবা 55। চাচা, দাম অইছে নি বা? দাম অর নি? বালা অর নি না খারাপ অর? এগু কত অইছে দাম? 43। কতখান অইবো? 2 মন অইবো নি? কম অইবো তো। এমনে আপনে বেচতা কত? 43 দাম অইছে, 50-এ বেচতা চাচায়। 2 মন থাকি একটু কম অইবো। হয়, হয়। আর এটা অইলো কি লাল গরু? লাল গরু নি বা? ও ভাই, এটা লাল গরু। খরচা গরু কোন সাইডে? খরচা গরু কেন খাইতে না? খরচা কিন্তু মনে নিতে পারে। ওইটা? ওইটা, আর ও মনে হয়। ও, হোমাত মিলবো নি? হোমাত মিলবো? মিলতে পারে। আচ্ছা, এটা কিতা ঘরর গরু নি? জি, ওই ঘরর। বয়স কতদিন অইছে? বয়স অইছে ও 3 বছর। দাঁত কটা দে? দাঁত দুইটা। দাঁত দুইটা উঠি গেছে নি? দাম মুম অইছে নি? দাম অইছে। কত অইছে? 50। বেচতা কত আপনে? বেচতাম 55। কত কাছাই গেছে বেচিলতায়? বুঝো অইলে বেচিলিমু। 50 অইলে, 55 অইলে কম অয় না বেশি অয়? বেচিলিমু। 55 অইলে কম অয় না নি? জি না, আমার অই যায়। অই যায় নি? গরু কম অয়, কিন্তু আমার অই যায়। আচ্ছা, আচ্ছা, বুঝছি। তা আপনার অই গেলে তো আর কিতা পারবে? বেচিলিবায়। পানির দামে? হয়, হয়। যাই হোক, পানির দামে মিলের গরু। পানির দামে মিলের নি? গরু, হ্যালো। না, না, রং নাম্বার। পানির দাম অইছে এটা? কত অইছে? ওটা নি? 30,000 অইছে, বেচতা কত দে? 30,000 অইলে তো বহুত অই গেছে রে, অত বড় গরু। যাই হোক, আপনারা দেখরা, আমরা বিশ্বনাথর প্রচুর মানুষ এবং আছে। আপনারা দেখিয়া বুঝতা পাররা যে অবস্থা খুবই খারাপ অবস্থা। গরু দাম করছইন নি? জি, জি ভাই, গরু একখান তো দাম করলাম। বাজারর অবস্থা কিতা বুঝইন? এখনো আসলে কোনো বাজারে কোনো তাল পাইতেছি না আর কি ভাই। এখন এই মুহূর্তে দাম কম আছে না বেশি আছে? তো আসলে কোনো একটা আইডিয়া করতাম পারতাছি না বাজারে এসে। আইডিয়া না করলে কিনবা কিলাতে গরু? দেখা যাক এখন কিতা করি ভাই, কিনানি যা। গরু তো বিকের না, দেখা যায়, আইডিয়া পাইছইন না নি? জি না ভাই, এখন কোনো আইডিয়া চাচা। চাচা, কিতা খবর? ও বিশাল, কত বিকছে? কত বিকছে? 25। 25,000 নি? টাকা না ভাই, টাকা না। 1,25,000। কেনে, মানে গরু দাম নাই নি? না, গরুর দাম নাই, একবারে শেষ। দাম করে দি মারে না? আরে, আমরা রে, সাহায্য দেও। করে দি মারে নাকি? করে দি মারে ভাই, খালি করে দি মারে। কত করে দি মারে? 50-র গরু মারে 40। 10 কমি যায় নি? 10। গরু পিছে 10 কমি যায় নি? ইটা কত দাম অইছে, স্যার? এটা 55 দাম অর। এগু 3 মন থাকি একটু কম অইবো না নি? 3 মন তো নায়, থোড়া। থোড়া কম অইবো। ঘরর গরু নি? ঘরর গরু। দাম কত অয়? 50, 55 ওলা দাম করে। 50, 55, এটা তো বহুত করে দি মারে। বহুত করে দি মারে। খুব সুন্দর গরু এটা। জি। চিত্রা বাগড়া। চাচারটা কত দাম অইছে এখন? 65। বেচতা কত অইবো? 65 দাম অইছে না নি? তো বুঝছি, যার মনে যেলা কয়, ওলাও চলের দাম। মানে, 60,000 গরু, 20,000 চলের। মানে, অখন ঘটনা অইলো, ফালাই দিতে মরে দিলা নাকি? ওভার লাগি গেছে নাকি? তারা বাইরে আছে আর পানি আইছে, এগুলো আমরা এমনি দিয়ে যাইবো। ও, ওলাও কারবার। হয়, ওলা কারবার। যাই হোক, আপনারা দেখউক্কা, ঐতিহ্যবাহী বৈরাগী বাজার, বিরাট। অয়, মাতিলা কোয়া। কিতা খবর? গরু বাজার তো কি আর আজকে দেখা যাক টান। টান? জি অয়। ও, বন্ধু। কত অইছে? অন্যান্য বাজার থেকে আজকে বাজার টান। না, লামাই নাই। আজকে সাইডে যে 62,000-এ লইছি গিয়ারি, এখন আজকে গিয়ারি তারা 65 দেন না। 65 দেন না নি? সেটা বাড়ি গেছে বাজার। জি, বাজার বাড়ছে। বাজার বাড়ি গেছে। এইটা কত? যাই হোক, বাজারো ধুম ধাড়াক্কা উলি চলের। ও বা চাচা, এটা আপনার নি? এটা কিতা অইছে? এটা কিতা অইছে? ও বা, কত লইছো? 60,000 দাম করে? যাইরা কিনি বাড়ি? বেটা, গুছা করে বাড়ি যাইরা কি? এগু কত দাম অইছে? না, দিকে দাম। হ্যাঁ, গরুর দাম চলের। কত কইছইন আপনে? আমি কইছি 60 কাটিয়া। আর আপনে কত কইরা? আমি এখনো কিচ্ছু কইছি না। কইলাউক্কা, আমরা ক্যামেরা থাকতে থাকতে কইলাইন। 45। হ্যাঁ, 45। ওবা, 45 কইছইন, দেখো নি। হ্যাঁ? 56 দাম অইছে। 56 অইলে এখন কমি গেছে দাম। বাজার ই রইছে না। ই বাজার রইছে না। আরো বাজার উঠবো। মানে 45 অইতো নায়। আটো, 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 আটো। যাই হোক, আপনারা দেখউক্কা, বাজারো গরু আছে প্রচুর পরিমাণ। হ্যাঁ? ও, 45টা কার রবো? চাচা, তুমার তো বড় বড় গরু বিকছে নি তা? দাম কিতা কম অয় না কিতা? কত হাজার টেকা করে কম অয়? লোয়া দাম থাকি নি? ইয়াল্লা, ই কিতা খবর? ওলা অবস্থা নি? এখন কিতা দেশি ফালা গরু নি? ইটার ওজন কত অইব? 6 মন। কত দাম অয়? 1 লাখ দাম অয়। আপনে বেচতা কত? জি? 1.20। যাই হোক, আসলে এক দামর 20 হাজার না অইলে মনে হয় পড়তাও অয় না। এখন কিতা করবা শেষ পর্যন্ত? আজকের দিন আছে আর কালকের দিন তো আছে, কিতা করবা? রাখার জাগা আছে তো? কোন থাকি? গুয়াহাটি। তুই কোনানো? বিশ্বনাথ। গুয়াহাটির গরু আপনারা দেখরা যে বেশ কয়েকটা গরু এখানে মাঝে আছে, সুন্দর সুন্দর গরু। ইটা তো আরো বড় মনে হয়, 7 মন অইব। ইটা কত বেচা লাগে? 1.5 লাখ বেচা লাগে। দাম কত অয়? দাম ওটা 20 দাম অইছে, এটা 30 দাম অইছে। 20, 30, মানে একটা থাকি আরোটা বড়। কিন্তু 15, 20 করে দিও মারে। তাইলে বুঝা গেল যে ইবার বাজার মনে হয় আর উঠার সম্ভাবনা খুবই কম, না নি? এখন তো কিতা করতে অইব, খালি দামে নিতে অইব গরু। খুব সুন্দর সুন্দর গরু, আসলে গরুগুলার অবস্থা দেখরা, কিন্তু দাম অইছে নি ইটা? কত অয়? 1.15। কত অইলে বেচা লাগে? 35 না অইলে বেচা অয় না। আসলে অনেক বড় গরু। কয় মন অইব আনুমানিক? 8-9 মন অইব না নি? 8-9 মনর গরু 1 লাখ 15 দাম অইছে। আপনারা দেখরা, 35-র কম অইলে তারা বেচতা পারইন না। না, না, বাজার বাজার কিতা বুঝইন? ভালা আছে। ভালা আছে? আচ্ছা, ভালা থাকলে তো অইল তো। দাম অইছে নি ইটা? কত অইছে চাচা? চলের নি দাম? 75 দাম অর। 60, 65। 60, 65। 60, 65 তো বেচা অইতো না মনে হয়। 3 মন অইব নি? 1 বছরর গরু। দাঁত কটা? দাঁতও ভালা আছে। বাজার কিতা বুঝো অবস্থা? 60 হাজার দাম অর তে অবস্থা না নি? বাজার টান আছে, বাজার টান আছে। বাজার টান আছে তো। 55 দিমু আমি। অইছে নি? 60 দাম অর, 55 দিবা কিলা? ইটা বিকছে না লইয়া লাগি গুছা করিয়া? হ্যাঁ? পাইলাম না রে। আইও। ও, আইও। কত, কত করি? ভাই, 10 টেকা করি। বেশি মাতলে 15 টেকা। কিতা? তো ইটা অইলো গিয়া মুখর মাস্ক। করোনা ভাইরাসর সময় সচেতন থাকতে 3 ফুট দূরেই থাকো, ভদ্রতা বজায় রাখো, নিরাপদ কিছু তো। বাদে কিতা অইব? বাদে অইলো গিয়া গরুর কান ভাঙ্গা, গিরস্তর মন ভাঙ্গা। আর বাদে? আর এর বাদে তো অইলো গিয়া টেকা দিয়া গরু নিতা, বাড়িত গিয়া গরু দি কুরবানি দিতা। আচ্ছা, ওটারে এখন দেও ওকে। ও দিলাম, ও 10 টেকা এখান বেচলাম, আস্তা দিনকুর বিকি ও এখান। এখান বেচছো নি? ওই, ওই, কপাল মন্দ, জামাই বিদেশ, আমি খাইতাম কিলা, চলতাম কিলা। বিয়া করছি, আটকু হুরুতা আর দুগু বউ। ঠিক আছে, আইও, আইও। ডায়লগ পালা শুনছি। চাচা, ইটা দাম অইছে নি? দাম অইছে, স্যার। পরে দিও না, আগে দিও? পরে দিও। ইয়াল্লা, তো কিতা? তুমি কিনা দাম অয় 65, 66। 65 দাম অর। তে তো 15 হাজার করে দিয়ে দাম অর। লাভ তো করাও যার না, মানে, লওয়া থাকিও করে দি মারের। শেষ পর্যন্ত কিতা অইবো, বলো মারবো নি? আল্লাহ জানে কেন মারবো। শেষ তো আর তো টাইম নাই। আর তো আধা দিন আর একদিন আছে, দেড় দিন। কিতা করবা এতে লাস্টে? বেচা লাগবো। কেউ কেউ তো ইলা বিপদো আছে যে রাখা সম্ভব নায়। যাই হোক, ও তো কত সুন্দর গরু। ওজন কতখান অইবো? 4 মন, 4 মন অইবো। দাঁত কটা? দুইটা। সুন্দর গরু, এর মধ্যে দাম অয় 65। গরু আর আছে নি না একটাও? ইটা বেচিলছইন নি? এ তো দুইটাও লসো মরের। দেখউক্কা, বিশ্বনাথর বৈরাগীর বাজার আমরা দেখাইরাম। গরু অইবা 50,000, আর মানুষ অইবা 2 লাখ, কিনরা অইবা 25,000। অলা অইবা না নি? কারণ একটা গরু কিনতে তো মানুষ তিনজন আইছইন লগে। তে কজন? চাইরজন আইছইন নি? তাইলে 25,000 মাইনষে কিনলে 25,000 গরু বিকতো, 25,000 তো বিকতো না মনে হয়, না বিকবো? না, না, 25,000 আইবো কই থাকি? তে কতটা বিকতো পারে? না, আরে বা, তিনটা না। 45টা হারছেও মনে হয় গিয়া এখন। মানে 45, 150-200 বিকবো আস্তা দিনে না কিতা? অবশ্যই, অবশ্যই। আর গরু আছে মনে হয় 50,000 অইবো। কত বড় গরু দেখউক্কা। এগু কত দাম অইছে? 90 দাম অইছে নি? ওজন কয় মন অইবো? 5, 5.5 মন অইবো? বেশ অইবো, 6 মন অইযিবো। দাঁত কটা? দুইটা দাঁত নি? দুই দাঁতর গরু, কত সুন্দর গরু, মানে তরতরা গরু। নিজর ফালা নি? কত টার্গেট করছিলা বেচতা আপনে? মানে আগেও টার্গেট করছিলা না, অখন বাজার অবস্থার লাগি কইরা? আগেও তো, অখন 90 দাম অর। অখন বেচতা পারবা নি বুঝইন? আশা মনে হয় বেশি নাই, বেশি আশা নাই। যাই হোক, খুবই সুন্দর গরু। বয়স কতদিন? বয়স কত এটার? বয়স? হয়, হয়। বয়স 3 বছর। 3 বছর বয়স, খুব সুন্দর গরু, খুবই উঁচা। 90,000 দামর দুই দাঁতর গরু। যাই হোক, এগু 1 লাখ 20-র মাল আছে গত কুরবানির ঈদর। ঈদ তো বুঝতাম পারলাম না শেষ পর্যন্ত কিতা অইবো, তবে এখন দামর পানির দামে না কিতা বাছা? পানির দামে বেচলে অইবো, তারা তো কমপক্ষে গরু তেলর দামে বেচতো। পানির দামে বেচলে তারা পিঠা উঠা বেচা লাগবো। পিয়াইজ তো আরো কম অখন। ও, পিয়াইজর দাম অখন কম। দাম অইছে নি ইটা? কত অইছে? কত? 80 দাম অইছে নি? বেচতা কত? 1 লাখ। 80 দাম অইছে না? দাঁত কয়টাতে? চাইর দাঁত তো 80 দাম অইছে, 1 লাখ বেচতা তাইন। যাই হোক, বিকবো নি বুঝইন নি দামে, না দাম লামি যিবো? না, দাম হবে। হবে? 1 লাখ অইলে বেচবো। আচ্ছা, আচ্ছা, বুঝছি। 1 লাখ অইলে বেচি দিবা। ও, ইটা 1 লাখে বেচি দিবা। না, করোনার সুযোগ দিলাইছে, কুরবানি যারা দিতা, এরা কপাল খুলি গেছে। না কিতা? হ্যাঁ? ইবার দিরা নি? তে তো গরুর দাম বাড়ি যিবো। যেরা দিরা না, এরাও বুলে দিরা ইবার। আর বিশ্বনাথর বৈরাগী বাজার আপনারা দেখরা, এক রাস্তার উপরে বাজার এবং বিশাল প্রায় 2 মাইল জাগা জুড়িয়াও কিন্তু বাজার আছে, প্রচুর পরিমাণ গরু আছে। আমরা আপনারা দেখাইলাম। ইটা নিজর নি বা ভাই গরু? খেতর তো? দামও অইছে নি? কতখান অইছে? 47, 48। বেচা যায় না নি? আরো কত আইতে অইবো? 55। এ, কত বিকছে? ইগু চাচা, ভিডিও চলে। জি। দাম অইছে নি চাচা? কত রে বাবা? বেচতা কত? ওজন কতখান অইবো? 2 মণ অইবো না? দাঁত কটাতে? নিজর খেতর গরু নি? আচ্ছা, খোসা গরু অনো কুন সাইডে আছে? খোসা গরু? ও, ওদিকে আছে নি? ওল যেটা শুনলাম, ও বাদি। কই? বাজারর কুন সাইডে? বৈরাগী বাজারো নি? স্ট্যান্ডর ওখানো নি, সিএনজি স্ট্যান্ডর ওখানো। আমিও গল্লির মাঝেদি বারইরাম আইয়া, গল্লি বায় বারইরাম। আচ্ছা। চাচা, ইটা আপনার নি? দাম অইছে নি? কত বড় গরু বেটা, কত দাম অইছে? 110। কয় মন অইবো? বয়স কত দিন? দাঁতো দুইটা নি? বয়স কত দিন? 2.5 বছর অইবো। এমনে বেচতা কত? আর 1 লাখ 10 দাম অইছে। খুবই সুন্দর গরু, 1 লাখ 10 দাম অইছে। বৈরাগী বাজার আপনারা দেখউক্কা, গরু আছে এবং গরুটা খুবই চমৎকার। কোন জাগাত বাড়ি, কোন জাগাত? কচুরকান্দি? এগু বিশ্বনাথর বায়নি? জগন্নাথপুরর বায়দি। রসুলগঞ্জর বাজার কোনে, কালকে নি? কিবা গাড়ি যায়নি অখন রাস্তায়? না পানি আছে? পানি কমছে নি? ইটা কাইল বিশাল বাজার অইবো রসুলগঞ্জ। আজকে অন্নি বাজার না? আজকে অনেক কাস্টমার অকল কিপটিয়া। কেনে, কিতা লাগি? তারা দাম কয় না। দাম কয় না, তে গরু নু বিকের দেখি দাম না কইলে। বিকের তো ঠিক আছে, লসে বেচের মানষে। লসে? মানে পানির দামে নি? হয়, পানির দামে। তেলর দামে বেচেন না নি? না, না, তেলর দামে। তেলর দামও উঠের না নি গিয়া? যাই হোক, গরু আছে, কাস্টমারও আছইন, কিন্তু দামও পানির দামে। হ্যাঁ? ইটা দামে অয় না নি? আজানি। আর ও ভাই সাহেব, দাম অইছে নি ইটা? পানির দাম না তেলর দাম ওর? পানির দামে, তেলর দামে। কত অইছে? কত অইছে? 65 দাম ওর। এ তো একেবারে দুম পানির দামে। এ পানির দাম না, এ তো নানি। কত না অইলে বেচা অইতো নায়? দেখউক্কা, আপনে আন্দাজ করিয়া দেখউক্কা, সারা বাজারো তো দেখলা, আমি কিতা কইমু? না, বাজার, আজকের বাজারে তো দাম ঠিক আছে। আর যেটা ভাবছিলা বাজার আইবার আগে, ইটা কত ভাবছিলা? হ্যাঁ? এই সাবধান। এই সাবধান। কত বেচা লাগে? 80। ঠিক আছে। ওই বিশাল, বিশাল, ওই বিশাল। এই, ইটা কিতা? যাই হোক, আসলে গরুগুলার দাম কম, কাস্টমারে দাম কম কইরা, যারা বেচরা এরা একটু কম বেচরা, এরা তো লসে বেচতা চাই। আগুয়া, আগুয়া। আগুয়া। ওই বিশাল, বিশাল। বিশাল কইও না, দেখা। কেরে রে বাবা, চাচা, দুঃখ পাইরায় নি? দুঃখ পাইমু না নি, ইবার কিতা কররায় তুমরা? দাম কিতা কমর নি? দাম কম নাই। ইগু কত অইছে? ইগু কয় 46 হাজার টেকার মাল নি, দেখো চাই তুমি। ইগু তো 50-র মাল। তো 50 দিলাইলে আমি দিলে 46 হাজার উপরে উঠে না? না। তে তো পানির দামে মারি দের। পানি কেনে দিল? হ্যাঁ? পানি। রং বেটা রঙ্গা। ও চাচা, এনো খোসা গরু এটা কেমনে দিয়া আছিল? কইতা পাররাম না চাচা। আর ওইল দে একটা বলে কুনানো। দেখো তুমি, আইতে তুমারও তো আল্লায় দুইটা দিছইন বেটা বেটা। আমি তুকাইয়া আইরাম বড়, পাইরাম না। সে আরো আগে দিয়ে যাও ভাই। আগে দিয়ে মনে আছে খোসা গরু, না নি? দাম অইছে নি আপনার? কত অইছে? 38। 38 বলে দাম অয় ওটা, আল্লাহ বুঝো। 38 অইলে বেচলা না নাকি? ও হুনো। 2 নম্বর কথা মাতো, ওখানে মাতো, রই যাও। ও হুনো। এগু কত দাম অইছে? 38। দেশা না, ঘুমাই যার, ঘুমাই যার, ঘুমাই যার। ইয়া। 75 দাম অইছে নি? বেচা এরানি 75 রে। লস মারে নি, লস? কত মারে? কত মারে? 5000 মারে। 5000 মারে। গরু সুন্দর আছে, দাম কত অইছে কইলে? 75 গরু আছে। 80 না 85 না বেচলে তো পাঁচ লাভ অইতো নায়। তে লাভ তো আর করতে পারতে নায়। লাভর বাট গেছে কি? দাম অইছে নি? কয় না নি? ওটা নি? কত অইছে? 40 হাজার, কয় মন অইবো, 1.5 মন অইবো না নি? গরু নি গরু? কত বেচতা? 45। ও, কত অইছে ইটা? চাচা, কত অইছে? 60 অইছে। ভাই সাবর গরু তো বুড়া, বুক খুব মোটা গরু। মারির নি, বিশাল মারির নি? না, কইছে মারির করাইতা নি আগে। ও, এগু দাম অইছে নি? কত অইছে দাম? দাঁত কটাতে? চাইরটা দাঁত। বয়স কত অইছে? 6 বছর পড়ছে না নি? কয় মন অইবো? 5.5 মন অইবো না নি? না, আরো বেশি অইবো। 1 লাখ 8 দাম অইছে। 18। বেচতা কত? খুবই বড় গরু আপনারা দেখউক্কা। ইটা অইলো গি মানে মারির বিছাল, যে বিছালর লাখান। কুন জাগাত বাড়ি? আমতৈলর গরু, আপনারা গরুটা দেখিয়া যদি ভালা লাগে কিনতা পারবা আইয়া। বাড়ি অইলো ভাই সাহেব আমতৈল, নাম কিতা? জাফরুল্লাহ। নামও আমরা কইয়া দিলাম, আপনারা, আমরা যারা লাইভো আছইন, দেখিলে আইউক্কা, কিনিলাউক্কা, 6 মন অইবো প্রায়, কম বেশি। আমরা আইছি মূল রোডো। দাম অইছে নি বা? কত অইছে? 45। বেচতা কত? 50। ছোট গরুর দাম মনে হয় একটু বেশি আছে, না নি? মানে, অখনকুর বাজারো বড় গরুর দাম তো ছোট গরুর দাম একটু বেশি অয়। বড় গরুর দাম আছে, ছোটটারও আছে। দাম নু কম দাম মানষে করে। দাম কম করের, সবে তো সমান টেকা লইয়া আইছে না। কেউ কম লইয়া আইছে, কেউ বেশি লইয়া আইছে। তো বেশি যেগিয়ে লইয়া আইছে, এগুরে মনে হয় পাইছইন না আপনে? বেশি যারা লইয়া আইছে, এরা তো বেশি দাম করে। না, হেনরে মনে হয় এখন পাইছইন না, না কিতা? মানে ভাই সাহেব, ওটা মাথা তো পাইছইন নি তাইন? পাইছি আমরা, পাইছি, দাম দর চলে। সে বেশি লইয়া আইলে তো দিয়ান তো কি বেশি না কিতা বা ভাই সাহেব? না, এখন তো আপনার মাল দিবা পয়সা তো, ওটা বেশি থাকলে দিলাইবো নি বেশি আপনারে। যাই হোক, ইটা কোন নদী? ইটা মাকুন্দা নদী। মাকুন্দা নদীর পারো আছি আমরা, বিশ্বনাথর বাজার। আর না, বিশ্বনাথ বৈরাগী বাজার। বিশাল গরুর বাজার। গরু, ছাগল। এখন পাইবায় নি বুঝো? আচ্ছা, পাইলে না। কষ্ট করি ফালছো, 2 টেকা ফলন পাও। চাচা, বাজারর অবস্থা কিতা বা? ওই, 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 ভালা আছে, ভালা আছে, ভালা। দাম বেশি না কম? বাজার ভালা। ভালা বলতে কউক্কা একটা ভাঙ্গি আমরারে। জি, হয়, কম দামে? দাম বেশি আছে। গরুর দাম বেশি নি? কমও নাই, যেলা বুঝরা ইলা নাই। যেলা বুঝছি ইলা নাই নি? জি না, জি না। দাম বেশি আছে? দাম বেশি আছে। যাই হোক, দাম বেশি আছে, চাচায় কইরা। বেচের না, কম দামে বেচতো নায়। আর ইটা ফার্মর গরু, খালি কম দামে বিকে। বিকে? জি, জি। বুঝছি, বুঝছি। ইটা কম দামে বেচতো। গরু মনে হয় বিকছে, দাম। ইটা ইঞ্জেকশন দিয়া ফুলাই দিছে। কাটো। ওগু সিটন নি, কত বিকছে? এ জানি। কত বিকছে ভাই সাহেব? 45। 45 হাজার বিকছে না? যাই হোক, 45 হাজার বিকছে। 1.5 মন থাকি একটু বেশি অইবো। রাস্তারও কাম বাকি রইছে, আপনারা দেখরা রাস্তা অর্ধেক করা, আর অর্ধেক করা নাই। পাতিসা লইছইন নি? পাতিসা লইছইন? ইটা দাঁতত আছে নি তে? ইটা তো দাঁতত নাই মনে হয়, জানি। দুই দাঁতো নি? দুই দাঁতো গরু। ওজন কত আর অইবো তে? 2.5 মন অইবো না নি? 2.5 মন অইবো। গরু সুন্দর আছে, দাম দর করিলাউক্কা। কইলেন, আপনে কইলেন এটা? নৌকা কি ভাই? 48 নৌকি। নিবার কথা কইয়া নৌকা কি? দিলে আমি একবারে বাসকে বলি হয়ে যাবে। কত অইছে? 48? 48 অইলে বেচা নানি? বহুত করে দি মারে। ইয়ার 48-এ দিবা কিলা? গরু সুন্দর আছে। যাই হোক, প্রচুর গরু আছে, আপনারা দেখরা বৈরাগী বাজার। ও দৌকা গরু। দাম অইছে নি? কত অইছে? ওটা? এটা বেচতা কত? ওটা নি? এগুর বেরঙ্গা রং। খোসাটা কোন সাইডে গরু? খোসা গরু? খোসাটা সামনে নি? হ্যাঁ? খোসা গরু? কেন কইলে খোসা গরু মিলে? হলুদ আছে, হলুদ? কোন সাইডে হলুদ? ইটা হলুদ না আবার। ওগু হলুদ নি? ওগু বুলে কত, 80 নি দাম? ওগু চাচা 80 বেচতা, দেখিলে দেখি তা শুনা। যাই হোক, গরুর বাজারর অবস্থা আমরা তুলিয়া ধরলাম বৈরাগী বাজার থাকি, আপনারা দেখলা। না, আর আইতাম না তো কইলাম। যদি আর সামনের বছর আগে আইতে কইও আমারে। অয়। গরু নষ্ট নায় বা, গরু বেচিয়া দিরাম আমি। ভাই সাহেব, দাম অইছে নি গরু? কত দাম অইছে? কত? 81 হাজার। দাঁত কটা? ঘরর নি গরু? 81 হাজার দাম অইছে, চাইর দাঁতর গরু, ওজন অইবো কয় মন? 3.5 মন। ওলা অইযিবো। এমনে বেচতা কত? 90 বেচতা, 90 না বেচলে অইতো নায়, নানি? যাই হোক। হ্যালো। কত কইছো? হ্যালো। ও, কিতা কও চাই? ও, আমি বৈরাগী বাজার। অসুবিধা নাই, অসুবিধা। দূর মিয়া, ওই, গরু তো লইবা। ও, কিতা অইছে? কুনানো? ও, হিনো গরু আছে নি? কি জাত গরু? দাম বালা নি? আজানে। আচ্ছা, দেখি চাচারে ফোন দেই, মাতাও গিয়া, গিয়া। কত দাম হইছে? কত হইলে? বেশি দিবা কত হইলে? এ তোমার ফালানি নাকি না? গরু, গরু আছে, দেখো। গরু বড়, বড় আছে। কোন জায়গার গরু? সিঙ্গার কাছর নি? নিজের ফালা নাই। দাঁত কটা? চাইরটা দাঁত। যাই হোক, অনেক বড় গরু আছে, 7 মণ অইবো ওজন। লগে ফ্রি নি? মানে একটা কিনলেও দুইটা ফ্রি নি? ও, একটা কিনলে আরেকটা ফ্রি আছে, ও দেখো, আরেকটা লগে ওটা ফ্রি। জানা নেই? ঠিক আছে নি? কিলা ঠিক অইলো? তো মনে রাখতো খান। যাই হোক, আমরা আছি বিশ্বনাথর বৈরাগী গরুর বাজার। আপনারা দেখউক্কা, বৈরাগীর অবস্থায় উপস্থিত। আমরা আপনারারে তুলিয়া ধরলাম বিশ্বনাথর অবস্থা। ওদিকে মনে হয় মূল বাজার গরু, ও মনে হয় মূল বাজার বাইরে। কোনে গাড়ি ঘুরাইলাম গাড়ি। হ্যাঁ? না, আমার কোথায় লোয়া? কিতা খবর? ভালা আছইন? প্রিয় ভিউয়ার্স, আপনারা দেখলা আমরা ঐতিহ্যবাহী এই বৈরাগী বাজার বিশ্বনাথ থাকি আপনারারে যে ভিডিও দিছি, এই ভিডিও বুঝতা পারলা যে আজকে গরুর বাজারর অবস্থা। ব্যবসায়ী আছইন, তারা হয়তো টেনশনো আছইন, শেষ পর্যন্ত তারা প্রতিটা গরু থাকি 5000 থাকি 7000, 10,000 পর্যন্ত লস দেওয়া লাগবো। আমরা দেখছি ছোট গরুর দাম মোটামুটি ভালা আছে, কিন্তু বড় যে গরুগুলা আছে, এই গরুগুলা একদম সস্তা দামে পাওয়া যায় এবং বড় গরুগুলার দামও কম আছে। আমরা সবসময় চেষ্টা করি সিলেটের magazine YouTube channel থাকি আপনারারে দেশে বিদেশে ভিডিও দেখানির লাগি। আপনারা প্রবাস থাকি, দেশ থাকি, যেন থাকি আপনারা দেখরা, আমরার লগে থাকউক্কা, আমরা অন্য অন্য লাইভগুলা আপনারারে দিমু। ঈদ উপলক্ষে সময় উপযোগী যে ভিডিওগুলা আমরা আপনারার গেছে পৌঁছাইয়া দিমু ইনশাআল্লাহ। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও আপনারা কপি করবা না, যারা কপি করবা তারার বিরুদ্ধে আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু। কপিরাইট করা আইনত অপরাধ। সিলেটের ম্যাগাজিন টিভি থাকি, সিলেটের বিশ্বনাথ বৈরাগী বাজার, আমরা আছি, অন থাকি আমরা বিদায় নিচ্ছি। আল্লাহ হাফেজ। কত লইছো এগু, কত? এ কত? আচ্ছা, বাক্কা টেকা কয়, বাক্কা টেকা কয়, বুঝলাম মনে হয় কতলা কইবো। আর আমি মনে করছি ইটা মনে হয় লেতবার সময় মনে হয় বড়ি বড়ি সোনা দে। হ্যাঁ? 2 দিন বাদে দিব। বাক্কা টেকা কয়, আমি বুঝছি ওলা অইবো কিছু। কিতা কথা চাচা? কপাল বালা থাকলে, কপাল বালা থাকলে ইলা জরুরি লেদিলায় না নি? সোনা লেদিলায়। আচ্ছা, তে যাও, আল্লাহ, আল্লাহ, সোনা। কইও না, বাক্কা টেকা, না, মাইনষে কইবো মনে হয় সোনা লেদে। চাচা, বালা আছইন নি? পান ব্যবসা কিলা চলের? আজ তো ফাটাফাটি ব্যবসা, ঈদর বাজার। আপনারা গরু বাজার, মূল বাজার অউ সাইডে নি? মূল বাজার অউ সাইডে। না, বর্তমানে ই সাইডে গরু নাই নি? বকরি নি? ও, বকরির বাজার দেখিলাই একটু। বিশাল বকরির বাজার। আমরার লগে থাকউক্কা, আমরা বকরি বাজার লাইভো হামাইরাম মুখে ফাটিয়া।